విశాఖపట్నం, విజయవాడ, అమరావతి, తిరుపతి, కాకినాడ ఈ పట్టణాల్లో 350 ఎలక్ట్రిక్ బస్సులను ప్రవేశపెట్టాలని చెప్పిన ఒక ఆలోచన ఉంది. దాదాపు దీనికోసం అని చెప్పని కసరత్తు చేస్తాం. కేంద్ర ప్రభుత్వం సబ్సిడీస్ కానీ అన్నీ కూడా పెద్ద ఎత్తున వాడుకుని ఆర్టీసీని కిలోమీటర్కి బస్సు నడపాలంటే చాలా భారంగా ఉన్న పరిస్థితి. దాన్ని తగ్గించడం కోసం ఒక ప్రత్యామ్నాయ మార్గం దీనిగా తీసుకోవడం జరిగింది. దానికి ట్రయల్గా ఈ ప్రవేశపెట్టి తద్వారా ఆర్టీసీ మీద ఉన్నటువంటి భారాన్ని తగ్గేదానికి ట్రయల్ బేసిస్లో ఈ పట్టణాల్లో నిర్ణయం తీసుకోవడం జరుగుతుంది. ముఖ్యమంత్రి గారి సూచన మేరకు అని చెప్పని తెలియజేస్తూ, అట్లాగే ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని ఇంట్రెస్టింగ్ వీడియోల కోసం మా ఛానల్కి సబ్స్క్రైబ్ అవ్వండి.